বিদেশে বেটাগিরি, আমরা অকল সিলেটি। আমি সিলেটি চ্যানেল তনে সিলেটি একজন মানুষ অইয়া আর একজন সিলেটি ভাইর মাধ্যমে এই ইতালির বাংলা বাজার, যেটা বাঙালি market, Victoria market সম্পর্কে জানমু। আর আপনারা সবাই জানাইবা কে কুন জাগা তনে, সাউন্ড নেটওয়ার্ক ঠিক আছে নি। আর ইতালিত আওয়ার 9.5 মাস পরে আজকে আমরা একটু দেখাইমু যে বাংলাদেশর মার্কেট, বাংলাদেশর বাজার, বাঙালি জিনিস যেগুলা পাওয়া যায়, যেগুলা অন্যান্য সিটিত পাওয়া যায় না, বাংলাদেশর হকল জিনিস অনো পাওয়া যায়। আমরা একজন সিলেটি ভাইর লগে আলাপ করমু। ভাই, একটু সামনে আউকা। সবাই জানাইবা সাউন্ড নেটওয়ার্ক ঠিক আছে নি, কে কুন জাগা তনে দেখরা, এই বিশাল মার্কেটো কতটা দোকান আছে এবং কিতা কিতা পাওয়া যায় আর কিতা কিতা পাওয়া যায় না, এই বিষয়ে আমরা জানমু। আমরা প্রথমে একজন পরিচয় নিমু। ভাইর নাম কিতা? আসসালামু আলাইকুম, আমার নাম মাসুম। মাসুম, বাড়ি কুন জাগা? সিলেটি কোনটা? আমার বাড়ি সিলেট, শাহিদগাঁ। শাহিদগাঁ। সৈয়দপুর। কত বছর ধরিয়া আছইন আপনে? ইটালিতে নি? আমি ইউরোপে সর্বমোট 17 বছর। ইউরোপে 17 বছর, ইটালিত কয় বছর? ইটালিতে আসছি 15-তে, 2015-তে। 15 সালে। আচ্ছা, এমনে যে এই মার্কেটো দোকান কতটা আপনার জানা মতো? এই মার্কেটে সর্বমোট বক্স অইছে আপনার 129টা। 29টা। 129টা। এর মধ্যে কতটা দোকান অইবো মানে বাংলাদেশি মানষর? এটা সব পুরাটাই বাংলাদেশ। পুরাটা বাংলাদেশ? দুই তিনটা দোকান আছে অন্য দেশে, দুই তিনটা চারটা এরকম। আচ্ছা, ইখানো হুনলাম যে বাংলাদেশর হকল জিনিস পাওয়া যায়, ইটা কিতা ঠিক নি? হ্যাঁ, সব জিনিসই পাওয়া যায়। পাওয়া যায় নি? দাম কেমন? বাংলাদেশর তুলনায় ডাবল না তিন ডাবল না চাইর ডাবল? না, বেশি তেমন একটা ডিফারেন্স না। তেমন ডিফারেন্স না। শুটকি উটকি মিলে নি? শুটকি তো আমিও বিক্রি করি। বেচইন নি? আচ্ছা, শুটকিও অনো আছে আপনারার না? আছে, এই যে লইট্টা শুটকি আছে, মলাই শুটকি আছে, এরপরে আপনার চেপা শুটকি আছে, যেটারে আমরা হিদল শুটকি কই। 99 মার্কেট যেমন দেখা যায়, সব শুটকিও কিতা 99 নি? না, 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 এটা তো 99। বক্স 99, 99। দেশে আপনার কে কে আছইন? দেশে আমার সবাই আছেন। সবাই আছেন, ফ্যামিলি? মা, বাবা। এখানে ফ্যামিলি নাই? না। আচ্ছা, আমরারে একটু, টোটাল 129টা দোকান আছে আপনার জানা মতো, হ্যাঁ? আপনার জানা মতো 129টা দোকান। এই 129টা দোকানর মধ্যে প্রায় আতে গোনা দুই তিনটা বাদে সবটি বাংলাদেশি। সবই বাংলাদেশ। এই মার্কেটটা কয়টা তনে কয়টা পর্যন্ত খোলা থাকে, আপনে আমরারে একটু কইবা? এই মার্কেটটা আপনার শুধু রবিবারে বন্ধ থাকে, আর আমরা প্রতিদিন এই, মানে, 3 দিন আমরা 5টা থেকে 3টা পর্যন্ত, আর 3 দিন অইলো আপনার সকাল 5টা থেকে 4টা পর্যন্ত বা 5টাও বাজে, এরকম। এই মার্কেটো মনো করউক্কা যারা দোকান আছে, এরা যে দোকানদারি কররা আপনার, এই দোকানদারি সকাল কয়টা তনে কয়টা পর্যন্ত করইন বা এর ভিতরে প্রশাসনিক যে অনেক নিয়ম কানুন আছে, যদি 1 ঘন্টা 2 ঘন্টা অতিরিক্ত করইন তে কুনু জরিমানা আছে নি? না, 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 এখানে আমরা 5টায় দোকান খুলি, 4টায় বন্ধ করে চলে যাই, কোন একদিন 3টায় বন্ধ করে চলে যাই। ঠিক আছে, শুক্রবার একটু দেরি হয়, 6টা, 6:30টা বাইজা যায় বন্ধ করে যাইতে। শনিবার এরকম আর কি। শনিবারই বেশি। কোন দিন একটু মানুষ বেশি থাকইন? শনিবার। শনিবার। কারণ রবিবারে বন্ধ থাকে মার্কেট। আচ্ছা, তো একটু আমরা একটু আপনার গেছ থাকি জানমু যে শুটকি দেখাইবা ভাই আমরারে। এই শুটকিটা লইট্টা শুটকি না নি? আচ্ছা, এটার দাম কত? বর্তমানে দাম একটু বেশির কারণে এখন 60 টাকা কিনা পড়বো আপনার। 60 টাকা? জি। কতখান ইনো? এখানে আপনার 200 গ্রাম। 250 গ্রাম। 250 গ্রাম। জি। 250 গ্রাম 60 টাকা। জি। আচ্ছা, আর ওই যে গন্দাইল শুটকি আছে নি? আমরা যেটা গন্দাইল উকইন কই। আছে, আছে। হিদল শুটকি আর কি, মানে পুঁটি মাছের হিদল শুটকি আছে, এটা ফ্রিজের ভিতরে আছে। না, পুঁটি মাছর না। না, এটা নাই, এটা পাতারি সেটা নাই। এটা নাই। আর আপনার এটা আছে, আর একটা আছে যে চেপা শুটকি। কিতা আছে? লইট্টা আছে, মলাই আছে, আর হইলে চেপা শুটকি আছে। এটার দাম কত? এটার দাম আপনার 4.5 টাকা, 300 গ্রাম। 300 গ্রাম 4.5 টাকা। আচ্ছা, আপনে কইবা আমার সিলেটি ভাই, আমরা গন্ধাইল উকইন পাইমু নি? না, না, এটা শীতল শুটকি যেটা আমরা খাই, এটা পাওয়া যায় না। এটা যদি কেউ দেশ থেকে আসে, তো এমনিতে ফ্যামিলিগত নিয়ে আসে, এমনিতে নিয়ে আসতে পারে, কিন্তু এটা আমরা পাই না। কিন্তু যেটা পুঁটি মাছের আছে নি, পুঁটি মাছের শীতল শুটকি পাওয়া যায়। আচ্ছা, একটু লাইনো থাকবা। আর সুপারি আছে আপনার কাছে? আস্তা সুপারি কোন দিকে পাইমু আমরা? সুপারি কমই আছে, কিন্তু আমার কাছে যেটা আছে, এটা কলা সুপারি। কলা সুপারি। বুঝছি। আচ্ছা, আমরা একটু দেখি, একটু মার্কেটটা একটু সামনে আমরা একটু দেখাইয়া দিবা। মার্কেট, এটা তো পুরাটাই মার্কেট। আপনি এইদিকে ঘুরবেন, হ্যাঁ? পুরা ঘুরলে এইদিকে ঘুরবেন। এটা অনেক বড়। বড়। আচ্ছা, সম্মানিত দর্শক, আপনারা সাথে থাকবা, আমরা একটু ঘুরাই আপনারারে দেখানির চেষ্টা করমু এই বাংলাদেশর যে মার্কেটটা, যার নাম অইছে গিয়া ভিক্টোরিয়া মার্কেট। অনেক ভিডিও আপনারা দেখছইন, আর আমি ইতালিতে পান পাওয়া যায়, তারা পান বিক্রি করে, পান অনেক সময় আসে, অনেক পান পাওয়া যায়, হ্যাঁ, ওই বাংলাদেশি পান। এই সবজি দোকান। আচ্ছা। এটা পুরাটাই। ভাই, বাংলাদেশি পান আছে তো? নাই। কিছু সময় পরে পাইমুনি। আচ্ছা। আমরা একটু দেখানি। জি, জি। এরপরে তারাও বিক্রি করে। এটা কাঁচা মাল আছে। কাঁচা কিছু। দেখইন, এই যে সবজিগুলা 1 টাকা 50 পয়সা মূলা, 1.50 ইউরো আর কি, মানে মনে করইন 1.5 ইউরো যদি মূলা অয়, আপনারা একটু হিসাব করবা বাংলাদেশর লগে ক্যালকুলেশন করলে বুঝতা পারবা। এরপরে এদিকে দেখেন, এটা বাংলাদেশে। এটা অইলো গিয়া দেখইন মাংসর দোকান যেটা, এটা মোরগ পাওয়া যাইবো আপনার 4 ইউরো। ইবায় গরু আছে, 7 ইউরো, 6.90, 90 পয়সা। এটা হালাল মাংস, যারা আমরা মুসলমান, যারা আমরা হালাল। ভাইর বাড়ি কোন জায়গায়? জি। আপনার বাড়ি? মুন্সিগঞ্জ। মুন্সিগঞ্জ। মুন্সিগঞ্জ, হ্যাঁ। কত বছর ধরে আছেন এখানে? এখানে 4 বছর। 4 বছর? 4 বছর, হ্যাঁ। কেমন বিক্রি হয়? বিক্রি হয় ভালোই, হ্যাঁ, ভালো। মার্কেটে তো সবই বাংলাদেশি দোকান বেশিরভাগ। বেশিরভাগই বাংলা, শতকরা 80 ভাগ। ধন্যবাদ। মুন্সিগঞ্জের ভাই একজনের সাথে একটু দেখাইলাম। আমরা একটু সামনে যাইমু। আপনারা সবাই সাথে থাকবা। আর আসলে সবচেয়ে বেশি ভালা লাগে যে আমরার বাংলাদেশর অসংখ্য দোকানদার বাংলাদেশর জিনিস রাখইন, যারা বাঙালি অকলর সুবিধা অয়। ওই দেখইন অনেক অনেক জিনিস এগুলা যা পাইবা বেশিরভাগ অইলো বাংলাদেশর। দেখইন আপনারা। তা বাংলাদেশর সবজি দেখইন আপনারা, কদু, বেরদুরে, জানাইবা কে কোন জায়গা তনে দেখরা। আমরার সম্মানিত চেয়ারম্যান লন্ডন তনে যুক্ত অইছইন, আমার ভাই সৈয়দ জুনেদ আলী। আসসালামু আলাইকুম। সবাই জানাইবা সাউন্ড নেটওয়ার্ক ঠিক আছে নি? এই আর একটা দোকান আমরা দেখাইরাম, এটা অইলো এলিমেন্টারি দোকান। আপনারা দেখলে বুঝতা পারবা, এটা যারে আমরা বাংলাদেশর ভুসিমালর দোকান যে আমরা কই। অনেক জিনিস আছে, আপনারা একটু দেখতা পারবা, যদি ঘুরাইন, হিসাব নিকাশ করইন, তাইলে বুঝতা পারবা যে প্রতিটার রেট আমি কইয়া যাইমু আপনারারে। আপনারা একটু ক্যালকুলেশন করবা। ডিম মনে করইন 2.5 ইউরোয় প্রায় 10। আচ্ছা, একটু আমরা ও সাইডে যাই ভাই, সিলেটি ভাই আইউক আপনে। হ্যাঁ। ঘুরাই আপনার কাছে আসতেছি। জানাইবা, আর যারা যারা জয়েন অইছইন, কোন জায়গা তনে অইছইন, এই দেখইন বাংলাদেশর যে সবজি মার্কেট যেটা, সবজির দোকানগুলা একটু দেখাইরাম। এক একটা দোকান দিতে অইলে প্রায় 50 লাখ, 60 লাখ, 70 লাখ, এমনকি 1 কোটি টাকার দরকার, বুঝছইন নি? অথচ আমরার হয়তো অনেকে মনে মনে ভাববা, যেমন অউ যে ভাই দেখাইমু, ভাইর মনে মনে ভাববা যে ইতালিত আইয়া সবজি বেচরা, কিন্তু ই এক একটা সবজির দোকান দিতে অইলো 30 লাখ, 40 লাখ, 50 লাখ। দোকান বুঝি এমনও আছে, ই ধরনর যে একটা এলিমেন্টারি দোকান যদি ইতালির মধ্যে দেইন কেউ, 1 কোটি টেকার দরকার। আমরা দেখানির চেষ্টা কররাম, আপনারা সবাই জানাইবা। ওই দেখইন, ইনো আপনারা দেখতা পারবা বরল পাওয়া যায়, বুঝছইন নি? যেটারে আমরা বুড়ি কই। বরল পাওয়া যায়, নখ পাওয়া যায়, নকি যেটা আমরা কই, গরুর নকি ধইয়া অইয়া বেচা অয়, বুঝছইন নি? এই যে, এই দেখইন আপনারা, এগুলা যেমন মনে করেন একটা মিনি এলিমেন্টারি যেটা। এরপরে যদি আমরা একটু আপনারারে ঘুরাইয়া দেখাইমু মাছ বাজার, ওই দেখইন মাছ বাজারও, বাংলাদেশর প্রায় হকল ধরনর মাছই পাওয়া যায়, বিশেষ করিয়া ইছা মাছ এবং ইলিশ মাছর দাম একটু বেশি। আমরা একটু দেখাইবার চেষ্টা কররাম। সবাই জানাইবা যে কে কুন জাগা তনে দেখরা এবং ভিডিওটা আপনার কাছে কেমন লাগে। নেটওয়ার্কটা এখনো ঠিক আছে নি একটু জানাইবা। আর এই যে বাজার যেটা আছে, ইটা বাংলাদেশর বাজারর লাখানই, বাট বাংলাদেশর বাজার অকলো এত বইয়া ইয়ে করইন, আর ইনো দোকানদারি উবাইয়া করইন, বুঝছইন নি? কিন্তু উপরর চালর দিকে তাকাইলে বুঝা যাইবো আসলে বাংলাদেশর একটা বাজারই, বাট বাঙালি মার্কেট। বাংলাদেশি? বাংলাদেশি চ্যানেল। সালাম। আপনার? চাঁদপুর, home district. Sylheti চ্যানেল থেকে আপনাকে ধন্যবাদ। Thank you. কি কি মাছ আছে আপনার এখানে? সব মাছ আছে, এই যে রুই। নাম বলেন, কি কি মাছ? রুই আছে, কার্পু আছে, তারপর আপনার ওরাতা, ইস্পিগলা, সব ইটালিয়ান মাছ আছে। আপনার বাংলাদেশি কি মাছ আছে আপনার কাছে? বাংলাদেশি এখানে আছে সাধারণত চিংড়ি আছে, এই আপনার রুই আছে, কার্পু আছে, বোয়াল মাছ আছে। বোয়াল মাছ কত কেজি? 8 টাকা, 8 ইউরো। 8 ইউরো। 8 ইউরো। ইলিশ মাছ পাওয়া যায় আপনার? ইলিশ মাছ আমাদের দোকানে আরেকটা আছে ওই পাশে। কত? ওইটাতে ইলিশ মাছ পাওয়া যায়, আছে 12 ইউরো কিলো আছে, 20 ইউরো আছে, 18 ইউরো আছে। 12 ইউরো কি 1 কেজির মধ্যে? Half kilo. Half kilo. আর যেগুলা মোর দেন 1 কিলোর বেশি আছে, ওগুলা আপনার 20 টাকা, 22 টাকা, 22 ইউরো এরকম আর কি। 20-22 ইউরো হলে তো বেশি হয়ে যায়। এখন দেশে তো ট্রান্সপোর্টে আইয়ে, জাহাজে আসে, তো দাম তো একটু বেশি হইবে, এটাই স্বাভাবিক। কত বছর ধরে আপনি এখানে আছেন? আছি 10-12 বছর ধরে আছি। কেমন? ভালো, আলহামদুলিল্লাহ। আর এই শহরে মানে বাংলাদেশি মানুষ কেমন আছে? আছে তো, এরপরও তো 1-1.5 লাখ তো আছেই ধরেন পুরা রোম সিটিতে নিশ্চিতভাবে। ধন্যবাদ আপনাকে সিলেটি চ্যানেল থেকে। আমি এই মুহূর্তে আরো কয়েকটা দোকান দেখাইমু। সম্মানিত দর্শক, আপনারা সাথে থাকবা। আর এই দেখইন আপনারা যে বিভিন্ন ধরনর মাছ আছে। এই মাছটা অইলো গিয়া সালমনে ফিশ, বুঝছইন নি? যে সালমনে ফিশ, এইখানো অনেক দামি একটা মাছ। আমার পরিবার থেকে ঘুরে আসে, আমার পরিবার থেকে ঘুরে আসেন। চলো বন্ধু। ধন্যবাদ। আমার পরিবার থেকে ঘুরে আসুন, চলো বন্ধু হই 00। এই দেখইন যে এলিমেন্টারি যে দোকান কই, ইতা এক একটা দোকান দিতে অইলে প্রায় ইতালিতে প্রায় 1 কোটি টেকার দরকার, বুঝছইন নি? যাই হোক, আমরা আর একটু সামনে যাইমু, আপনারা সাথে থাকবা এবং পরবর্তীতে যারা ভিডিও দেখবা, আপনারার মূল্যবান কথাগুলা লেখবা যে ইতালির মধ্যে এই যে বাংলাদেশর যে একটা market, Victoria market যেটা, এই মার্কেটর যে দোকানগুলা আপনার কাছে কেমন লাগছে? এই দেখইন আপনারা যে অনেক মার্কেটর অনেক জিনিসগুলা আছে, অনেক দোকান আছে। হয়তো মনে করইন আমরা একটু দেখানির চেষ্টা করমু, আপনারা সাথে থাকবা। একটু সামনে যাই। ভাইর বাড়ি? আমার বাড়ি হচ্ছে কুমিল্লা। কুমিল্লা। এই দোকান আপনার? না, না, এই যে দোকানে। না, কোনো দোকান না। আপনি মান্দারে কই করবেন, এটা কইলো নাকি? আচ্ছা, আপনার ওই কত বছর ধরে আছেন আপনি ইতালি? আমি আছি ভাইয়া 1.5 বছর হয়েছে। আচ্ছা, আমরা জানতাম পারছি যে এই মার্কেটটাত বেশিরভাগই বাংলাদেশি মানুষর দোকান, এটা কি ঠিক নি? জি, জি, এটা এখানে বাংলাদেশিরাই বেশিরভাগ মানে দোকান নিয়ে। 129টা দোকানের মধ্যে কতটা দোকান বাংলাদেশি? 129টার মধ্যে ধরেন, না, না, 100টার মতোই, 110-15 এরকম বাঙালি। কেউ বলে 120টার উপরে। এরকমই, এরকমই। বেশি বাঙালিরা এখানে নিয়ন্ত্রণ করতেছে। সবই বাঙালি। দোকান, হ্যাঁ, বাংলাদেশিরা। আপনি যে এখানে দোকানদারি কররা, সব বাংলাদেশের দোকান আছে, আপনার কাছে কেমন লাগে? হ্যাঁ, আমার কাছে অবশ্যই ভালো লাগে, কারণ সকল বাঙালিরা একসাথে কাজ করতেছি মিলেমিশে। হ্যাঁ, পরিবারের মতো নাইলে থাকি কিভাবে? অবশ্যই আমাদের কাছে ভালো লাগে। ধন্যবাদ, সিলেটি চ্যানেল থেকে আপনারে ধন্যবাদ। আসসালামু আলাইকুম। সম্মানিত দর্শক, আমরা লাইভ থেকে বিদায় নিমুগি, একটু ঘুরাইয়া দেখাইছি আপনারারে যে এই যে সিলেটি চ্যানেল তনে দেখাইলাম আপনারারে যে বাংলাদেশর দোকান, বাঙালি দোকানগুলা এবং বাঙালি এই মার্কেটটা ইতালির রোম শহরে, ইতালির রাজধানী রোমে এই বৃহৎ মার্কেট। যদি আমি আস্তা মার্কেট ঘুরাইয়া দেখাই, তা আপনারার অনেক সময় অনেকর ধৈর্যর বাঁধ ভাঙ্গি যাইব। তাই আমি একটু দেখানির চেষ্টা করছি আপনারারে, যার যার স্থান তনে আপনারা দেখছইন। আমি এই মুহূর্তে লাইভ তনে বিদায় নিমুগি। এই বাংলাদেশর মার্কেট ভিক্টোরিয়া, এই মার্কেটো যে 129টা দোকানর মধ্যে কেউ কইরা 125টা দোকান, কেউ কইরা 127টা দোকান বাংলাদেশি মাইনষর। সত্যি আসলে আমার কাছে ভালা লাগে। আর আপনারা যারা আমরার এই লাইভর সাথে জড়িত অইছইন বা পরবর্তীতে যারা দেখবা, সবাইরে আমার পক্ষ তনে ধন্যবাদ জানাই এবং বাংলাদেশের সবাইকে আমি ইতালি তনে ধন্যবাদ জানাইয়া আজকের মতন বিদায় নিমু। সবাই ভালা থাকইন, সিলেটি চ্যানেলের সাথে থাকইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। Grazie, no.